ভাই অকল, আল্লাহ রব্বুল আলামিন মগফিরাতে আম্মার এলান করতরা। আম হকলরে মাফ করি দিবার ঘোষণা। এই আয়াতর মধ্যে আল্লায় সারা দুনিয়াবাসীরে, যত জাতি অউক্কা, মুসলমান, কাফির, মুশরিক, এহুদি, নাসারা, খ্রিস্টান, সবরে আল্লায় দাওয়াত দিরা যে সবে যার যার ধর্ম ছাড়িয়া ইসলাম ধর্মর ছায়ার তলে আও। কাফিরে কুফুরি বাদ দিয়া, মুশরিকে শিরকি বাদ দিয়া, ফাসিক ফাজির অকলে ফিসক ফুজুরিরে বাদ দিয়া, ইমান আর ইসলামর ছায়ার তলে আওয়ার জন্য রব্বুল আলামিনে আমভাবে দাওয়াত দিরা। এলাখান বড় আয়াত কোরআন শরীফো, বুঝছইন নি আপনার, আশার আয়াত আর আয়াত নাই। কোরআনে করিমর বড় আশার আয়াত। হুজুরে ফরমাইন, "أرجى آية في القرآن، أرجى آية في القرآن।" কোরআনে করিমর মধ্যে সবচেয়ে বড় আশার আয়াত। قل يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله إن الله يغفر الذنوب جميعا إنه هو الغفور الرحيم. ইয়ালা আশার আয়াত, ওলা ভাই ডরর আয়াত কোরআনর মধ্যে। আল্লার রসুলে ফরমাইন, "وأخوف آية في القرآن، فمن يعمل مثقال ذرة خيرا يره، ومن يعمل مثقال ذرة شرا يره।" সবচেয়ে ডরর আয়াত কোরআন। যাইন সরিষার বরাবর নেক আমল করবা, ওটা গিয়া আখেরাতো পাইবা। আর যাইন সরিষার বরাবর আপনার বদি করবা, গুনা করবা, অখানর বদলা আখেরাতো পাইতে, আর আখেরাতো দেখবা পাইবা। এটা কি বড় ডরর আয়াত আছে নি? এটা কি বড় ডরর আয়াত আছে নি কোরআনো? أخوف آية، أخوف آية من القرآن، فمن يعمل مثقال ذرة خيرا يره، ومن يعمل مثقال ذرة شرا يره। বেটারে নেওয়া অইবো রব্বুল আলামিনে ময়দানে মাহশরো। তার হিসাব কিতাব লইবা, একটা নেকি আপনার তার নাই, ওই একটা নেকি অইলে তার নেকির পাল্লা ভারি অইযায়। একটা নেকির দায় আটকি গেছে। আমরা ওলা কত গুনা করিয়া বইছি, আর একটা নেকির দায় বেটা আটকি গেছে। রব্বুল আলামিনে ফরমাইবা, "যা আমার বান্দা, তুই তোর দোস্ত আশনা, বন্ধু বান্ধব, ভাই বিরাদরর গেছে যা, ফারত একটা নেকি আন, একটা নেকি আন।" মুসনাদে আহমদর রায়ত, তিরমিজি শরীফর রায়ত, হ্যাঁ, তালাশ করিয়া ইদিন কেউ পররে সাহায্য করবো, ইদিন বাপে ফুয়া ছেলে থাকি ভাগিবো, আর ছেলে বাবারে দেখলে ভাগিবো। অউ দিন, يوم يفر المرء من أخيه وأمه وأبيه وصاحبته وبنيه، لكل امرئ منهم يومئذ شأن يغنيه। অউ দিন যেদিন বাবারে ছেলে দেখলে ভাগিবো, কি জানো বাবারে নেকি দেওয়া অইযায়। ওলা বাবা যদি বেহেস্তি অয়, যে ছেলেরে দেখলে ভাগিবো, চাইতো নায় ফিরিয়া। কত বড় কঠিন দিন আপনার আমার সামনে, ভাই অকল, বুজুর্গ অকল। অতা দিনর, ওই দিনর ব্যবস্থার লাগি অতা মাদারিস অকল, অতা মাজালিস অকল। মাদারিস, মাজালিস কিওর জন্য? ও কিয়ামতর ভয়াবহ আজাব গজব থাকি বাঁচিবার জন্য। বেটায় কয় একটা নেকির লাগি বার অইবো, ময়দানে মাশর জুড়িয়া তালাশ করবো, কেউ তারে নেকি দিতো নায়। একমাত্র এক বেটা, তার মাত্র এক নেকি, হ্যাঁ? একমাত্র এক নেকি। হে কইবো, "তোর অত নেকিয়ে কাজ আইছে না, আর আমার এক নেকিয়ে কিতা অইবো? আমার তো আশা নাই, পার অইবার আশা নাই, মাসে মাফি পাইবার আশা নাই।" নেকি, ও তার নেকি দিলাইবো, দিলাইবো আল্লাহর বন্দারে। আর হি লইয়া যাইবো। রব্বুল আলামিনে ফরমাইবা, "নে, পাল্লা তুই তুল।" তুলিয়া তার নেকির পাল্লা ভারী। কউক্কা সুবহানাল্লাহ। কইবা, "লাগি বেহেস্তো।" ভাই, এক নেকি কম আছিল, পুরা অইগেছি, কইবা, "লাগি বেহেস্তো।" হ্যাঁ? এখন খেলা যাইস না, তোরে আইজ কিয়া নেকি দিছে? আইজ কিয়ামতর দিন কে করবা চায় না, ইদিন তার এক নেকি তোরে দিলাইছে, অগুরে তালাশ করি আনগি যা। তালাশ করিয়া বার করি লইবো। কইবো, "আও, তুমারে আল্লাহ তলব করছে।" রব্বুল আলামিনে জিজ্ঞাসা করবা, "ও আল্লাহ, আমার বন্দা, মানে নেকির ঢেরি অকল লইয়া আইছইন, আর এক নেকির দ্বারা আটকি গেছইন। তুন তার মাত্র এক নেকি আছে। একদিন পড়ছিলে কলিমায়ে তৈয়বা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। অউ নেকিরে তুন দিলাইলে কেনে?" বুলে, "আল্লাহ, মওলা, হে আমার মুনিব, আমি দেখলাম বেটা এত নেকির দ্বারা পারাইতো পারের না, আর আমার মাত্র এক নেকি, আমি পারিমু কিলা, অতারে আমি সাহায্য করিলাইছি।" রব্বুল আলামিনে ফরমাইবা, "তুন আইজ কিয়ামতর দিন সদকা করলে, আইজ আল্লাহর রাস্তাত দিলাইছো তুন, তুমিও তো এর লগে বেহেস্তো যা।" সুবহানাল্লাহ। সুবহানাল্লাহ। ইটা একটা দুইটা আল্লাহর রহমতর মুজাহারা, আল্লাহর কুদরতর কেরেশমা। এর উপরে আপনে আমি হিতাম দিয়া বইতাম না। বুলে, "এগুত গুনা নাই, নেকি নাই, মাত্র এক নেকি আছিল, হি পার অইগেলো, তে আমি পার অইযিমু। আমি তো বউত নমাজ পড়িয়ার, রোজা রাখিয়ার, হজ করিয়ার, উমরা করিয়ার, আল্লায় আমারে পার করি দিলা।" ইটা একটা দুইটা আল্লাহর কুদরতর মুজাহারা। আমাদের কর্তব্য যেখান, আল্লাহর ফরাইজর উপরে আমল করতাম, আল্লাহর নবীর সুননে হুদার উপরে আমল করতাম, তো আল্লাহ রব্বুল আলামিনে মাফ করি দিবা। হ্যাঁ, আল্লাহর হুকুম মানিলা, নমাজ, রোজা, হজ, যাকাত, হ্যাঁ, হারাম খাইতাম না, হারাম না, মিছা মাততাম না, শরাব, মদ, জুয়া ইত্যাদি থাকি বাঁচিয়া রইতাম। আল্লাহ তাআলার যত, হ্যাঁ, উমুর আছে, আল্লাহর যত আদেশ অকল আছে মানিয়া, আল্লাহ তাআলার নিষেধ অকলরে ত্যাগ করিয়া কুনু গুনার কামো যাইতাম না। আমরা মাদ্রাসা খাদিম অকল, মাদ্রাসার মেসাব তালাবা অকল, দেশবাসী মাদ্রাসার খাদিম অকল, এরারে আল্লাহ রব্বুল আলামিনে আখেরাতো সবরে মাফ করি দিবা ইনশাআল্লাহ। আল্লায় ফরমাইছলা, "ইন্নাল্লাহা ইয়াগফিরুয-যুনুবা জামিআ।" শর্ত অইলো ভাই তিনটা। শর্ত ইগুলা মানলে আল্লায় হকলরে মাফ করবা। কাফিরে কুফুর থাকি তওবা করিয়া কেউ থাকিতো, কুফুরি বাদ দিতো, মুশরিকে শিরকি বাদ দিয়া তওবা করিয়া আল্লাহর দিকে ফিরতো, গুনাগারে গুনা থাকি তওবা করিয়া আল্লাহর দিকে ফিরিতো। ইনাবত ইলাল্লাহ একটা, আর ইসলাম আরোকটা। আল্লায় ফরমাইন, তুমরা "আনিবু ইলাল্লাহ ওয়া আসলিমু লাহ।" আরোকটা শর্ত আছে, "ওয়াত্তাবিউ আহসানা ইলাইকুম মা উনজিলা ইলাইকুম মির রাব্বিকুম মিন ক্বাবলি আন ইয়াতিয়াকুমুল আযাব বাগতাতান ওয়া আনতুম লা তাশউরুন।" তিনটা শর্ত আল্লায় বয়ান। একটা অইলো তওবা করি আল্লার দিকে রুজু করি দিতাম। দ্বিতীয়, আল্লার হুকুম বরদার বনি দিতাম। আল্লায় যত বড় বড় হুকুম করছইন মানতাম, ছোট ছোট হুকুম করছইন, সুন্নতে মুআক্কাদাগুলা আদায় করতাম, ওগুলা মানি। আর 3 নম্বর অইলো কোরআনে করিমর ইত্তেবা করি। কোরআন আল্লার কালাম, আল্লার কালামর উপরে আমল করতাম, তেলাওয়াত করতাম, নিজর ছেলে মেয়েরে মাদ্রাসাত দিয়া আলিম আলিমা, হাফিজ হাফিজা বানাইতাম। অউ তিন শর্ত পাইলে, ইয়াদ আছে নি তিন শর্ত? তওবা করি আল্লার দিকে ফিরি যাইতাম গিয়া। আর আল্লার যত হুকুম আহকাম আছে সব মানতাম। আল্লাহ তাআলার হকল নাফরমানি থাকি বাঁচিতাম। আর 3 নম্বর অইলো কোরআনে করিমর ইত্তেবা করতাম, কোরআনে করিমর উপরে আমল করতাম, কোরআনে করিম তেলাওয়াত করতাম, পড়িতাম, পড়াইতাম। আল্লার রসুলে ফরমাইন, "খায়রুকুম মান তাআল্লামাল কুরআনা ওয়া আল্লামা।" তোমাদের মধ্যে শ্রেষ্ঠ মানুষ যে হে নিজে কোরআন পড়ে আর এবং পড়ায়, নিজে শিক্ষা করে, এরপরে অন্যরে শিক্ষা দেয়। সাহাবা অকলে মাতাইলা, কে হকল থাকি বালা? "খায়রুকুম মান তাআল্লামাল কুরআন ওয়া আল্লামাহু।" বুলে, আর হকল থাকি শ্রেষ্ঠ হে অলা মানুষ বনতাম, যারারে দেখলে আল্লাহ রব্বুল আলামিনর স্মরণ অয়। খায়রুকুম মান যাক্কারাকুম বিল্লাহি রুয়াতুহু ওয়া যাদা ফি ইলমিকুম মানতিকুহু। যারে দেখলে আল্লাহর স্মরণ অয়, আপনেও পাঞ্জাবিওয়ালা অইতা, টুপিওয়ালা অইতা কি? যারে দেখলে আল্লাহর কথা স্মরণ অয়, ইতা English shirt kurta, ইতা আর বাদ দেউক্কা। ইতা ছাড়িয়া বাদে আশুরা পাঞ্জাবি পিন্দউক্কা। আর আপনার টুপি সবসময় ব্যবহার করউক্কা। অইলো কোরআনর উপরে আমল। আর কোরআনর যত মামুরাত আছে, এর উপরে আমল করতাম। মনহিয়াত যেগুলা আছে, ইগুলা ছাড়িতাম। অউ তিন আমল করলে আল্লাহ রব্বুল আলামিনে আমরার পিছনর গুনা, সবর সব গুনারে আল্লায় মাফ করি দিবা। কউক্কা সুবহানাল্লাহ। আমরা আমল করমু ইনশাআল্লাহ। ইনশাআল্লাহ। এক তো অইলো গি আল্লাহর দিকে তওবা করি রুজু করি দিতাম। দ্বিতীয় অইলো গি আল্লাহর হুকুম বরদারি করতাম। যে যে আদেশ করছইন, বড় আদেশ, ছোট আদেশ, এর উপরে আমল করতাম। 3 নম্বর, কোরআন শরীফর উপরে আমল করতাম, আল্লাহর কালামর উপরে আমল করতাম। ইতা যত গুনার কাজ আল্লায় নিষেধ করি দিছইন, ইতার কান্দা লইতাম না। যত আদেশ অকল করছইন, যথাসম্ভব নেকির কাজ অকল করতাম। করবানি অকলে? ইনশাআল্লাহ। নমাজ জমাতর সাথে পড়িতাম, সুন্দর করি পড়িতাম। নমাজরে দি আল্লায় দোয়া করাইবা, "হে নমাজ, তুমি দোয়া করো, আমার বন্দায় সুন্দর করিয়া নমাজ পড়ছে।" আন তা'বুদাল্লাহ কাআন্নাকা তারাহু, ফাইন লাম তাকুন তারাহু, ফাইন্নাহু ইয়ারাক। দেখি দেখি আল্লাহরে মুশাহাদা, মোরাকাবার হালতো নমাজ পড়তাম। যদি সৌভাগ্য অয় না, কমসে কম নমাজো খাড়া অইয়া কইতাম, "আমি আল্লাহর গোলাম খাড়া অইছি, আল্লাহর ফরাইজ আদায় করার জন্য। আর আল্লাহ তাআলা আমারে দেখরা, আল্লাহ তাআলা আমারে দেখরা। অলা যদি নিয়ত করিয়া নামাজ পড়িলাই, আর হকল বাজু ঠিক অয়, তে রব্বুল আলামিনে নমাজরে দি দোয়া করাইবা, ও নমাজ, তুমি দোয়া করো আমার বন্দার জন্য, আমার বান্দির জন্য। আصلحك الله كما أصلحتني। নমাজে কইবো, ও আমার আল্লাহর বন্দা, তুই যেলা আমারে সুন্দর করি আদায় করছস, তোর হকল বিষয়রে আল্লায় সুন্দর করি দিবা। সুবহানাল্লাহ। আর নমাজ যদি পড়ে না, কি বালা করি পড়ে না, সুন্দর করি পড়ে না, নমাজে বদদুয়া দিবো, বদদুয়া দিবো, আল্লায় বদদুয়া দিবা। নমাজে কইবো, فسدك الله كما فسدتني। তুই আমারে, ও আল্লাহর বান্দা, নষ্ট করছস, তোর হকল উমররে আল্লায় নষ্ট করি দিবা। কউক্কা নাউজুবিল্লাহ। ইজাত নমাজ না, দিল মন হাজির করিয়া সারা দুনিয়া চালাইয়া আইয়া নমাজো খাড়া অইছইন, নিয়ত করতা, আমি আল্লাহর সামনে খাড়া অইছি, রব্বুল আলামিনে আমারে দেখরা, আমি ডাইন বাউ অইতাম না, অন্যমনস্ক অইতাম না, শয়তানে ফিরাইয়া নিবো দিল, ফিরাইয়া আনতায় যে আমি আমার মওলার নমাজ পড়িয়ার, মওলারে খুশ করবার লাগি, আমার দুনিয়া খুব সুন্দর অইবার লাগি, আমার আখেরাত সুন্দর অইবার লাগি, অতা খেয়াল করি নমাজ পড়ি, নমাজরে দি আল্লায় দোয়া করাইবা, আর আপনার আমার হকলতা ঠিক অইযিবো গি। বাড়িত গিয়া পাইবা আপনার ছেলেও সুন্দর, বউও সুন্দর, পরিবেশ সুন্দর অইগেছে গি। আল্লায় সুন্দর করি দিলা। আর আল্লাহর নমাজ যদি বরবাদ করিলে, নমাজে বদদুয়া দিছে, বাড়িত গিয়া পাইবা বউ এক মুখা, ছেলে আর এক মুখা, প্রতিবেশী তারা উল্টা। আল্লায় ইতা থাকি আমরারে হেফাজত করুন। আমিন। কমসে কম নমাজ আল্লাহর সুন্দর করি আদায় করতাম, রোজাগুলা সুন্দর করি রাখতাম, হজর উপযুক্ত অইলে হালাল মাল লইয়া হজো যাইতাম, উমরা করতাম, যাকাত আদায় করতাম। আর অতা মাদারিস অকলর মধ্যে আল্লাহর কালাম বাচ্চা বাচ্চি অকলে পড়িরা, অতা মাদ্রাসার লগে সম্পর্ক জুড়িতাম, অতার লগে মায়া মহব্বত রাখতাম। অউ কোরআনর খেদমত অইবো। কোরআন তিলাওয়াত করা জানি না, কোরআন পড়া জানি না, কোরআনে যা হুকুম করছে আমল করতাম, আর বাচ্চা বাচ্চিরে পড়াইয়া আলিম আলিমা বানাইতাম, মুহাদ্দিসা বানাইতাম, মুহাদ্দিস বানাইতাম, মুজতাহিদ বানাইতাম, মুদাররিস বানাইতাম। وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين. اللهم آمين. মাদ্রাসার লাগি দোয়া করতা হুজুর, নয়া মাদ্রাসা 2015 তে অইছে, 7 বছর অইছে। আর আল্লাহ, মসজিদর মাদ্রাসার নাম কিতা? দারুল উলুম গোলাপগঞ্জ। দারুল উলুম। আল জামিয়াতুল ইসলামিয়া দারুল উলুম গোলাপগঞ্জ, দাড়িবাতন গোলাপগঞ্জ। মাশাআল্লাহ, মাশাআল্লাহ। দোয়া করুক, اللهم آمين. اللهم تقبل هذه الجلسة. آمين. وتقبل هذه المدرسة. آمين, آمين. ইয়া আল্লাহ, মাদ্রাসাখানরে কবুল করিলাও। আমিন, আমিন। ইয়া আল্লাহ, দৌরা পর্যন্ত পৌঁছাই দাও। আমিন। আর ইতা বাচ্চা বাচ্চি অকল আলিম আলিমা বানাই দাও। আমিন। হাফিজ হাফিজা বানাই দাও। আমিন। ইয়া আল্লাহ, দেশবাসীর দিলরে মাদ্রাসার দিকে ফিরাই দাও। আমিন, আমিন। يا مصرف القلوب، آمين. ويا مقلب القلوب، آمين. صرف قلوب الناس، آمين، إلى هذه المدرسة، آمين، آمين. وإلى جميع المدارس القومية. آمين، آمين. صرفهم الله. آمين. صرف قلوبهم. آمين. وقلب قلوبهم. آمين، آمين. بفضلك وكرمك. آمين. يا أرحم الراحمين. يا أول الأولين. يا آخر الآخرين. يا ذا القوة المتين. يا ذا العرش المجيد. يا فعال لما يريد. نسألك مسألة المسكين أن تغفر لنا ذنوبنا وتستر عيوبنا. وارزقنا، وارزق مدارسنا ومساجدنا من خزائن غيبك المذكورة في قولك: ولله خزائن السماوات والأرض ولكن المنافقين لا يفقهون. يا وهاب يا رزاق يا فتاح يا باسط، ابسط علينا وعلى مدارسنا من بركاتك ورحمتك وفضلك ورزقك يا أرحم الراحمين. سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. 13 ফেব্রুয়ারি কানাইঘাট দারুল উলুমর জলসা।